আমারে ভাই অকলে কইছইন, ইখানো বেশিরভাগ বাইরে থাকি, ফরেন থাকি আইন ডাক্তার অকল। বাইরা ডাক্তার, ইনো লোকাল ডাক্তার নাই। মানে বেশিরভাগ মানুষ, সব ট্রাইবেল আয়। বেশিরভাগ মানুষ tribal doctor. Tribal doctor, আর খ্রিস্টান ডাক্তার। খ্রিস্টান ডাক্তার, আরে। ভাইয়ে সবসময় হেল্পিং ভিডিও বানাইন, ভাই নিজেও না আইছইন, তান বন্ধু একজন লইয়া ওখানে ডাক্তার দেখানিত। আর আমি ওখানে আইছি, আইয়া পাইলাইছি ভাইরে মাকুন্দাত। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, হঠাৎ আমারে জঙ্গলর ভিতরে দেখি আপনারা মনে করবা ইনো কই আইলাম, আখতা রাজু ভাই ইনো জঙ্গলর ভিতরে কিতার লাগি। তো সবর ফার্স্টে সবরে কইমু গুড মর্নিং সবরে। আমি 4টার সময় বার অইছি ঘর থাকিয়া, একদম স্নান টান করিয়া মানে রেডি উডি অইয়া 4টার সময় বার অইছি। বার অইয়া আমি আমার বন্ধু একজনরে লইয়া আমি আইছি বর্তমানে করিমগঞ্জ মাকুন্দা কইয়া একটা হসপিটাল আছে, খুব ভালা এক হসপিটাল। ইখানো আইয়া জানলাম, শুনলাম, আমি কোনোদিন আগে জানতাম না, নাম শুনছি, কোনোদিন আইছি না। আজকে প্র্যাকটিক্যালও আইছি, আপনারা দেখতে পাইতরা গাড়ি একদম লাইনে একদম পুরা দেখতে পাইতরা পার্কিং করা, আমি নিচে গিয়া দেখাইমু। আর ই হসপিটালর বিষয়ে আমি কিছু জিনিস আপনাইন্তরে কই, কারণ ই হসপিটালও করিমগঞ্জ পড়ে লাইন, ইখানো বেশিরভাগ অইলো গিয়া খ্রিস্টান ধর্মীয় ডাক্তার অকল, নার্স অকল, খুব ভালা ভালা ডাক্তার অকল আইন, খুব ভালা ভালা চেক আপ অয়। আর আমি যে ভাইরে লইয়া আইছি, যে বন্ধুরে লইয়া আইছি, তানে দিছি ভিতরে, তাইন টোকেন টোকেন লইয়া ভিতরে গেছইন ডাক্তার দেখানিত। তো বর্তমানে বাজের ধরি লাইন 8টা, আমরা রওনা দিছিলাম 4:30টার সময় ঘর থাকি বাইর অইয়া। তো 2.5-3 ঘন্টা লাগছে আইয়া, ইখানো আমরা আরামসে চা টা খাইয়া রাস্তায় দাঁড়াই দাঁড়াই রেস্ট করি করি আমরা আইছি। আর তারারে দিছি ডাক্তার দেখাই, তারা ডাক্তার দেখাইত গেছইন। তো তান মেইন যেটা বেমার আছলো, তান বেমার অইলো গিয়া ওটা, আমার যে ভাইরে লইয়া আইছি, তান বেমার অইলো গিয়া খুব বেশি তান মানে নার্ভর প্রবলেম। অনেক জাগাত দেখাইছইন, শিলচর মেডিকেলও দেখাইছইন, হাইলাকান্দিও দেখাইছইন, আমরা হাইলাকান্দির ভাইরে লইয়া আইছি। মানে খুব কয়েকটা জাগায় জাগায় দেখাইছইন, বহুত ডাক্তার অকল দেখাইছইন, মানে যেনো গেছইন তাইন ফেইল, মানে তান নার্ভর প্রবলেম কমছে না। তাইন খবর পাইছইন যে ইখানো মাকুন্দা কইয়া একটা হসপিটাল আছে, খুব ভালা হসপিটাল, ইখানো খ্রিস্টান স্যার অকলে দেখইন, ডাক্তার অকলে দেখইন, খুব ভালা ভালা চেক আপ অয়। তাইন ইখান শুনছইন, শোনার পরে আমারে কইলা, "ভাই, একটু চলো লইয়া।" তো আমি কইলাম, "চলো, আমিও ঘুরিয়া মেসেজ উসেজ দিয়া আইমু, আমার ভিউয়ার্স অকলে সবে জানতে পারবা।" যে যেখান থাকি দেখবা, 100% কইমু, ইখানো আইলে আপনারা যে কোনো বেমার লইয়া আইন, আরাম অইবো। আমি ভিতরে গেছি, ভিতরে আমি হসপিটালর ভিডিও আনছি গিয়া, কারণ ভিতরে মাতাও এলাও না, এরপরেও আমি ভিডিও লইছি, লইয়া আপনারার লগে আনছি দেখাইবার লাগি, ভিডিও দেখাইমু। আর আপনারা ভিডিওটা বেশ করি শেয়ার করবা। এই হসপিটাল মানে আপনারা যে বেমার লইয়া আইবা, অতি জলদি মানে বেমার কমবো। আর যদি কোনো মানে আধা সাদা বেমারি অকল থাকইন, মানে তাপ তুপ থাকে বা কাশি উশি থাকে, তে আপনারা দেখতে পাইতরা যে পাহাড়, যে পাহাড় থাকি উঠি উঠি উপরে গিয়া মানে বহুত উপরে যাইতে লাগে, মানে হসপিটালর লাগি। আধা সাদা যদি বেমারি অয়, ভাই অকল যদি ই পাহাড় যদি উঠি উঠি যদি উপরে হসপিটালো যাইন না, মানে অনো কত বেমার শেষ, বেমার কমি যাইবো। আমি আটি আটি গেছলাম ভিতরে, ভাই মানে হেরান লাগি গেছে, কিতা কইতাম। আর ইখান অইলো গিয়া আপনার মাকুন্দার যে জাগা, ই জাগা আপনারা যদি কেউ নতুন মানুষ অইয়া থাকইন, মানে আপনারা যদি নেট চালাইন না, তে আপনারা জিগার করি করি আইতা পারবা মাকুন্দা। পাথরকান্দি অইয়া আইতে লাগে, আমরা হাইলাকান্দি পাথরকান্দি অইয়া আইছি, আসিমগঞ্জ অইয়া আইছি। আর যদি আপনারা যদি নেট যুগী মানুষ থাকইন, মানে আপনারা গুগলো মারলেও পাইলিবা, ম্যাপো মারলেও পাইলিবা, কোন দিকে কোন দিকে আইতে লাগে। চলো বেশ দেরি না করি নিচে যাই, নিচে গিয়া আপনারা নিজে, আপনারার শরীলো যে কোনো বেমার অউক, আপনারা একদিনে চেক আপ করাইতে পারবা, টোকেন লইয়া গিয়া, টোকেন লইতে লাগবো নিচে, আমি আপনারারে দেখাইমু, আমি ভিডিও করি রাখছি। ইখানো মাতা গেছে না, কারণ ভিডিও করা এলাও নাই। এরপরেও আমি মানে আপনারারে দেখাইবার লাগি, আপনারারে মেসেজ দিবার লাগি করিয়া রাখছি। আর যে কোনো আপনারার বেমার অউক, মানে আপনারা একদিনে আপনারা মানে চেক আপ করাইতে পারবা। বহুত ভালা ভালা মানে ইখানো এলাজ অয়, বহুত ভালা ভালা মানে চেক আপ করা অয়। আপনারা যে কোনো বেমার লইয়া আউক্কা, ইখানো ইনশাল্লাহ কমবো। বহুত ভালা ভালা ডাক্তার অকল আছইন, বহুত ভাই অকলে কইছইন আমারে। আর আমি অ্যাকচুয়ালি নিচে পার্কিং পাইছি দেখাইবার লাগি আপনারা। ওটা অইলো গি প্রাইভেট গাড়ি, মানে যেটা গাড়ি লইয়া আইবা আপনারা পার্কিং করার জাগা। আর ওটা অইলো গি মানে প্যাসেঞ্জার গাড়ি, আপনারা যদি প্যাসেঞ্জার গাড়ি চাইন, প্যাসেঞ্জার গাড়ি পাইবা, ইখান থাকি গাড়ি যায়, টিপটপ মারে, কোনো অসুবিধা নাই। ওটা অইলো গি মেইন হসপিটালর রাস্তা। ভিউয়ার্স অকল, আপনারা দেখতে পাইতরা বহুত বড় একটা পার্কিংর জাগা আছে, উপরে পার্কিং মানা, মানে উপরে পার্কিং করতে পারতায় না, ঠিক আছে? কোনো যদি বেশি ধরনর বেমারি রুগী অইন তে তানে নিয়া লামাইয়া আইতে পারবা লগে লগে, ইখানো টোকেন করি যাইতে লাগে, নিয়া লামাইয়া আইতে পারবা, কোনো অসুবিধা না, লইয়া যাইতে পারবা। আছে ই হসপিটালো কিন্তু বহুত হসপিটালো আমি দেখছি সুপারি টুপারি, পান, খেপি সেপি খাওয়ায়, কিন্তু ইখানো ভাই যদি খেপি খাবাত বা যদি পান খাবাত কেউরে ধরি লাইন নানি, 500 টেকা শুনছি ফাইন, আমারে সিকিউরিটি ভাইয়ে কইছইন। আর আরও ভাই অকল আছইন ইখানো, আমি ভাই একজনর লগে পাইছি, দাদা একজনর লগে মাতিমু এই হসপিটালর ব্যাপারে। অনেক মানষে কইছইন ভালা, এবং তাইন কইবা, ইখানো মানষে অরিজিনাল আরাম পাইন নি যে মাকুন্দা হসপিটালো আইয়া, দাদা কইবা। দাদা একটু শুনাইন আমরারে। অইনো তো বহুত দূর দূর থাকি মানুষ আয়, তারা তো মনে করে তারা ইতা সরকারি না পাবলিক কয়, এমনে তো হসপিটাল তো পাবলিক, মানে ডাক্তার তো বাইরে থাকি আয়, সব চিকিৎসা অয় ইখানে, মানে সব থাকি ভালো চিকিৎসা ডেলিভারির লাগি ভালো আর কি। এমনে তো ডাক্তার অকলে তারার ভিজিট মানে এমনে নয়, প্রেসক্রিপশন বানাইবো, নতুন কার্ড অইলে 150 টেকা, আর এই কার্ডটা বানাইয়া যে সময় থাকবো, আবার 4 দিন, 5 দিন, 10 দিন পরে আইবো, আবার 50 টেকা দিয়া রেনু করাইবা। বুঝছি, মানে যারা নতুন রোগী লইয়া আইবা, পেশেন্ট লইয়া আইবা, হ্যাঁ। আওয়ার পরে ফার্স্টে গেটে গিয়া, মানে সিকিউরিটি গেটে গিয়া মানে কার্ড বানাইতে লাগে। হ্যাঁ, কার্ড বানাইতে কার্ড বানাই ঢুকতে লাগে। কার্ড বানাইবা, 150 টেকা দিয়া গিয়া ঢুকবো। ঢুকার পরে তারা কইবো, "তো কত নম্বর যাওয়া?" অত গেলাই, তারা নাম ধরিয়া ডাকবো। ডাকার পরে তুমি ডাক্তার দেখাইয়া তারা আবার কইবো আর ব্লাড টেস্ট এটা তা কইবো, সব কিছু টেস্ট করাইবা আর তো নাম্বার আছে, কত মানে ফার্স্টে টোকেন লওয়ার পরে গিয়া, টোকেন লওয়ার পরে ডাক্তার দেখাইবা, দেখানির পরে টেস্ট দিবা। আপনারা যেটা টেস্ট দিবা ওটা আপনে অত নম্বর, অত নম্বর গিয়া দেখাইবা, দেখাইয়া আইবা। দেখাইবা, দেখানির বাদে তোমারে কইবো, blood test, pressure test, আরো কিতা কিতা কইবো না নি? ইতা সব টেস্ট করাইয়া আবার ডাক্তারর ন যাইবা। গিয়া ডাক্তারে রিপোর্ট দিব, এই রিপোর্ট লইয়া আবার বিল লইয়া যাইবা 2 নম্বর কাউন্টারো। বিল জমা দিয়া আবার বিল লইয়া ব্লাড টেস্ট যেন করে, অনো গিয়া রিপোর্টটা জমা দিবা। আচ্ছা, আমি আপনার মুখ থাকি ওটা শুনতাম চাইমু, আপনে যেহেতু লোকাল কইছইন ইখানর। হ্যাঁ। তো ইখানো যে ডাক্তার অকল আইন, যে এই ডাক্তার অকলর ঘর কোন জাগাত আপনে কইতে পারবা নি? আমি যতটুকু জানি যে আমারে ভাই অকলে কইছইন, ইখানো বেশিরভাগ বাইরে থাকি, ফরেন থাকি আইন ডাক্তার অকল। বাইরে ডাক্তার, ইনো লোকাল ডাক্তার নাই। মানে বেশিরভাগ মানুষ, সব ট্রাইবেল আয়। বেশিরভাগ মানুষ tribal doctor. Tribal doctor, আর খ্রিস্টান ডাক্তার। খ্রিস্টান ডাক্তার আরে। আপনে কিতা কইবা তারার ব্যাপারে, চেক আপ যেটা করইন যে রুগী অকলর, মানে রুগী অকলে, আপনে তো অনেক দিন থাকি আমারে কইছইন, প্যাসেঞ্জার রুগী লইয়া আইন, আরাম পাইন নি তারা? ও, আরাম পায়, বহুত আরাম পায়। আমরা তো রেগুলার, আমরা অটো চালাই না নি, রেগুলার কাস্টমার আমরা লইয়া আই। সব সময় লইয়া আইন? সব সময় রেগুলার লইয়া আই। তারা যেগুলো জানে না, আমরা দেখাইয়া দিলাই। তারা নতুন তো পাথারকান্দি বা কুম্বাই মুম্বাই থাকি আয় না নি, দূর দূর থাকি। আমি তো দেখছি ত্রিপুরা থাকি বহুত গাড়ি, বেজান গাড়ি নাম্বার ত্রিপুরা দেখছি। অনেক কয়েকজনে আমারে কইছইন মনুর থাকি আইছইন, কয়েকজনে কইছইন কুমারঘাট থাকি আইছইন। হ্যাঁ। মানে ত্রিপুরা থাকি, ধর্মনগর থাকি, বহুত দূরে দূরে থাকি আইছইন। কিন্তু আমরা আইছি দাদা একচুয়ালি হাইলাকান্দি থাকিয়া। আমার এক বন্ধু মানে অনেক জাগাত দেখাইছইন, তার নার্ভর প্রবলেম, মানে নার্ভর অসুবিধা করে। তে আমারে কইছইন যে ইখানো, ভাই অকলে কইছইন যদি ইখানো যাইন তে অবশ্যই আরাম অইযিবো। আরাম অইবো। বহুত বাইরে থাকি ডাক্তার অকল আইন, বালা বালা আইন, এর লাগি তানে আজকে আমি বন্ধুরে লইয়া আইছি। না, ইনো বাইরে ডাক্তার আয়, ইনো লোকাল ডাক্তার নাই, সব ট্রাইবেল আর খ্রিস্টান আর সব ডাক্তার। মানে যেগুলা ওষুধ দেইন বা ইয়ে দেইন। এটা ওষুধ, এই ওষুধটা ভালো, আর এই ওষুধটা আর বাইরে ফার্মেসিত পাইতা না। মানে বালা বালা? বালা বালা ওষুধ দেয়। আর এটা বাইরে কোনো ফার্মেসিত আচ্ছা, ডাক্তার দেখাইতে কোনো আলাদা কোনো ভিজিট উজিট লাগে নি? না, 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 ওই 150 টাকা যেটা গেটে দিতে লাগে, মানে ও গেটে দিয়া তোমার দেখাইবা। এর বাদে তোমার ব্লাড টেস্ট আরো কিতা কিতি করা লাগবো। বহুত টেস্ট দিব আপনার, মানে মোটামুটি। আর এই টেস্ট করার পয়সা আলাদা দেওয়া লাগে। আচ্ছা, আমার জানা মতো আমার ভাই অকলে কইছইন, যদি কেউ যদি চায় তার পুরা চেক, মানে শরীর চেক আপ করাইতো, তো পুরা বলে অই যায়। পুরা চেক আপ করা যায়। কোনো অসুবিধা নাই? অসুবিধা নাই। তো আপনে একবার ধন্যবাদ আপনারে, আপনারে অতটা আমরারে ইয়ে কইয়া দিছইন, মানে রিপোর্ট কইয়া দিছইন। আপনে একটু অ্যাড্রেসটা দিয়া দিবা নি, এইটা হসপিটাল কোন জাগাত পড়ছে? এটা এই যে তোমার বাজারিছড়া, পূর্ব বাজারিছড়া পড়ছে, বাজারিছড়া থাকি 3 কিলোমিটার পড়ছে মারকুন্ডা হসপিটাল। পড়ছে? ভিতরে পড়ছে। মারকুন্ডা এখানোর নাম? হ্যাঁ, মারকুন্ডা। বহুত ভাই অকলে, বহুত ভিউয়ার্স অকলে, বহুত মানে দর্শক অকলে জানইন না, কারণ আমি নিজেও জানি না। হ্যাঁ। আমি শুনছি অনেকদিন নাম, কিন্তু কোনোদিন এই জাগাত আইছি না। যেহেতু হাইলাকান্দি থাকি বহুত দূরে আইছি, আমি সকাল 4টার সময় বার অই, এখানো 7:30টায় পৌঁছিছি আমার বন্ধুরে লইয়া। মানে বহুত দূরে। শিলচর, কুমারঘাট, আগরতলা থাকি মানুষ আয় এখানে। মানুষ আইন। যেহেতু আরাম পাইন এর লাগি আইন। আরাম পায়। আর যে দর্শক অকলে দেখবা, আপনে কিতা মেসেজ দিবা যে এখানো কোনো যদি বড় ধরনের কোনো রোগ যদি কোনোবা গিয়া কমছে না, শিলচর মেডিকেল গিয়া বা হাইলাকান্দি গিয়া বা যে কোনো হসপিটাল গিয়া কমছে না, প্রাইভেট দেখাই কমছে না, এখানো এখানো আইলে কমিয়া যাইবা, এটা গ্যারান্টি আছে। গ্যারান্টি? হ্যাঁ। তো ভাই অকল, দর্শক অকল, বন্ধু অকল, আপনারা শুনতে পাইছইন দাদার মুখ থাকি, আপনারা যদি এমন একটা বেমার অইছে, আপনারা এখানো আপনারা এলাজ করিলাইছইন অন্য জাগাত, করি আরাম পাইছইন না, কিন্তু একবার লাস্ট আপনে একবার কমসে কম মাকুন্দা হসপিটালো আইবা, আইয়া চেক আপ করি দেখবা। যদি আমি তো কইয়ার দাদা অকলর মাত থাকি বা আরো ভাই অকলে কইছইন, মানে 100% এখানো আরাম অইবো। যদি আপনারার অন্যদিকে কমের না, এখানো একবার আইবা, একবার আইয়া আপনারা চেক আপ করাইবা, করাইলে বুঝতে পারবা। আর আমার যে বন্ধু ডাক্তার দেখাইত গেছইন, এখনো আইছইন না, আমার মনে হয় বহুত তানে টেস্ট বেস্ট দিলাইছইন, কিন্তু টেস্ট বেস্ট লইয়া ব্যস্ত অইবো। তো এখন আমি আপনারারে পার্কিং দেখাইলিছি পুরা। এখন বর্তমানে আমি আপনারারে লইয়া যাইমু গিয়া হসপিটালর ভিতরে, মাকুন্দা হসপিটাল কিলা আছে না আছে, আপনারা যারা যারা দেখছইন না আজকে এই ব্লগো আপনারা দেখতে পারবা। তো এখন বর্তমানে আমি রওনা দিয়ার, দেখইন রাস্তা আপনারা, আর ওয়ার একটা পার্কিং দেখইন, খুব বড় একটা পার্কিং, সবসময় ছায়া থাকে, সবসময় ছায়ার তলে গাড়ি রাখা যায়, কোনো প্রবলেম নাই। ওই যেটা আপনারা দেখতে পাইতরা, এখানো অইলো গিয়া টোকেন করতে লাগে, এখান থাকি টোকেন সকাল সকাল লইতে লাগে না, লাইন লাগি যায়। আর টোকেন লইয়া আপনারা ফিরবার ও রাস্তা বায় যাইবা, গিয়া একটু সামনে গেলে আবার হসপিটাল পাইলিবা, যখন হসপিটাল দেখা যার। এখানো বাইকও পার্কিং করা যায়, ওইখানো আপনারা টোকেন লইবা এখান থাকি সকাল সকাল লাইন ধরিয়া। দেখইন গেট আছে, গেট ক্রস করিয়া যাইতে লাগে। গিয়া এখন ভিতরে যাইমু আপনারারে লইয়া, ভিতর কিলা আছে, ভিতরটা দেখাইমু। দেখইন হসপিটালর সামনে আই গেছি এখানো। তো ভিউয়ার্স, ভিডিও করাটা ইকানো এলাও নায়। এরপরে আমি আপনারারে লুকাই লুকাই ভিডিও করি দেখাই, আর কই কেউ কুনুদিন দেখছইন কি না দেখছইন মাকুন্দা হসপিটাল। তবে আজকে আমার এই ব্লগও আপনারা দেখিয়া বুঝতে পারবা এবং ইকানো আইয়া আপনারা চিকিৎসা করাইতে পারবা, যার যেটা রোগ থাকবো। তো আপনারা যে জাগা থাকি রুগী আইতে চাইন, ইকানো আইতে পারবা, কুনু অসুবিধা নাই। আইতে একটু অমাত, আপনারা যদি প্রাইভেট গাড়ি লইয়া আইন তে সবচেয়ে বেশি ভালা। আর যদি আপনারা লাইন গাড়ি আইন তে একটু মানে অসুবিধা, কারণ গাড়ি পাওয়া যায়, তবে থুড়া সময় লাগে লাইন গাড়ি আইলে। আর ওটা কইমু, আমরা যে সকাল সকাল যে বার অইছি, বার অইয়া থুড়া আকতিলাই ধরতে লাগছে, কারণ দেখা যায় আবার পরে মানে লাইন লাগি যায়, মানুষ ওলা মানুষ হবা আইন, মানে কাউন্টারর আমি আপনারারে দেখাইমু ভিডিও, মানে ওলা লাইন লাগা লাগইন সকাল সকাল। আমরা খুব সকাল সকাল বার অইছি, মানে ঘর থাকি বার অইয়া আইয়া 7:30টায় ইকানো পৌঁছিছি। আপনারা কইন নানি সাবস্ক্রাইবার, সাবস্ক্রাইবার কজন পাইলাইছি, পাইয়া খুব বেশি মানে মনো আনন্দিত অইছে, খুব বেশি ভালা লাগছে। আমার এই ভাইয়ে আজকে আমার চ্যানেলো মাতিবা, তাইন তুমি তো ভাই ব্লগ পাই দিবা আজকে। অয়, অয়। কিতা কইবা, মানে আমার ভিডিও আগে দেখছো নি? অয়, ভাইর ভিডিও দেখছি, ভাইর ভিডিও দেখে খুব ভালা লাগছে। এর লাগি আজকে পাইছো ইকানো ভাইয়া? আজকে পাইছি ইকানো ভাইরে আইয়া। তো ভাই আজকে আমারে ডাইরেক্ট পাইছইন, ভাইয়া কইছইন, "ভাই তুমার ভিডিও দেখিয়া খুব বেশি ভালা লাগে।" পয়লা তো খুব বেশি চাইতরা মাতিতরা না, তো বাদে আমি কইলাম, "ভাই খুব বেশি চারা, নিশ্চয় কিতা একটা ঘটনা আছে।" ও তাইন হাসি হাসি কইছইন, "ভাই তুমার ভিডিও দেখছি।" তে এর লাগি আজকের ব্লগও কইয়ার, যদি কুনু ভাই অকলে যদি আমরারে পাও কুনুখানো পথো ঘাটো, ভাই অকল মাতিও, কুনু অসুবিধা নাই, মাতলে আমরার কুনু জাত কুনু মনো কুন্তা নাই। তুমি তাইন যদি মাতো না, তে আমরা বুঝতে পারতাম না দেখছো কি না দেখছো না ভাই। অয়, অয়, ঠিক। তুমি যদি আমার লগে মাততা না, বুঝতে পারলাম নি অনে। না, না, বুঝতে পারলাম না। তাইন আমারে কইছইন, "ভাই, তুমার ভিডিও দেখছি, আমার খুব বেশি মনো আনন্দ লাগছে, খুব বেশি ভালা লাগছে।" এর লাগি তানে আমি ধন্যবাদ জানাই। আর তাইন অলরেডি আমারে ফলো করি রাখছইন ভাইয়ে, মানে পেজও রয়েল 24 ব্লগও তাইন অলরেডি ফলো করি রাখছইন। আর আজকে পাইয়া তান লগে আমার মিলিয়া খুব বেশি ভালা লাগছে। আর তাইন আমার খুব মজার একজন সাবস্ক্রাইবার। পয়লা তান লগে কিছু মাত অইছে, বাদে কইলাম ভাইরে ব্লগও সবর লগে দেখাই। আর আপনারারেও কইয়ার, যদি কুনু ভাই আমার যদি নতুন কুনু জাগাত যদি পাইয়া থাকইন আপনারা, মাতিবা ইনশাল্লাহ, মাতলে কুনু অসুবিধা নাই, আপনারারও কুনু শরম লাগতো না, আর আমারও ভালা লাগবো যদি মাতইন। আরো ভালা ভালা ভিডিও লই আইমু আপনারার সামনে। ভাইয়ে সবসময় হেল্পিং ভিডিও বানাইন, ভাই নিজেও না আইছইন, তান বন্ধু আছইন লইয়া ওখানে ডাক্তার দেখানিত, আর আমি ওখানে আইছি, আইয়া পাইলাইছি ভাইরে মাকুন্দাত। তো আপনে ইনো মানে মাকুন্দাত আর আইছলা নি এই হসপিটালো? না, না, আজকে ফার্স্ট আইছি আমি। ভাইরে সবে সাপোর্ট করবা, ভাইর ভিডিওটা খুব ভালা লাগছে আমার। আর যে যে ফলো করছো না, ফলো করিলিও ভাইরে। তো ধন্যবাদ ভাই আপনারে, তান লগে মিলিয়া খুব বেশি ভালা লাগছে। আর আমরা অ্যাকচুয়ালি খুব বেশি মজার একটা জঙ্গল, ওখানোর নিচে বইছি, বইয়া কই শ্যুটটা লই, ইনো শ্যুটটা খুব বেশি মজার শ্যুট অইবো। তারার লাগি এই মেসেজটা দিয়ার, যে যে জানইন না, যে যে মনে করইন সরকারি মানে ভালা ভালা হসপিটালো গেছইন, গিয়া কাম অইছে না, বেমার কমছে না, এই জাগাত প্রাইভেট হসপিটাল আছে, এই জাগাত ভালা ভালা চেক আপ অয়, ভালা ভালা ডাক্তার অকল আইন, চিকিৎসা করিয়া যাইতে পারবা।